މީ އަސްލު ހަގީގަތުގަ ބުނަންޏާމު ފުރަތަމަ ފަހަރަށް މި ޕްރެޒެންޓޭޝަނެއް ތައްޔާރުކޮށްގެން މިގޮތަށް ދަތުރެއް މި ކުރީ މޫސަ ސަތަން އެވެއާ ކުރުމަށްޓަކާ. ދެން މިދިޔަ ހުރިހާ ދަތުރުތަކަށްވުރެ އަސްލު އެއްގޮތަކުން ބަލާފިޔާ ކާމިޔާބު ދަތުރެއް އަސްލު އަޅުމެންނަށް މި ކުރެވުނީ ހަގީގަތުގަ ބުނަންޏާމު. އެއީ މި އަޅުމެން ފުރަތަމަ ތިނަދޫގަ މި ވަރަށް އުއްމީދު ކުޑަކޮށް ދިޔައީ މީހުން ވެސް ވަރަށް މަދުވާނެ ކަމަށް އުއްމީދުކޮށްގެން. އެކަމަކު ހަމަ ވަރަށް ރަނގަޅު ސެޝަނެއް ތިނަދޫގަ އަޅުމެންނަށް ޖެއްސުނީ. ދެން ހަމަ ފުވައްމުލަކު ވެސް މި ވަރަށް ރަނގަޅު ސެޝަނެއް ޖައްސާފަ އައްޑޫ ސިޓީއަށް އާ ހިސާބު ވަރަށް ތަފާތުކޮށް އައްޑޫ ސިޓީ ފެނިގެން މިދިޔައީ. އަޅުގަނޑު ގަބޫލުކުރަނީ މި އާ ބަދަލު ކުރިއަށް އޮތްތާގަ އައްޑޫ ސިޓީއަށް ތަރައްގީވެގެން އަންނައިރު ހަގީގަތުގަ ބުނަންޏާމު އައްޑޫ ސިޓީ ވާނޭ ކުރިއަށް އޮތްތާގަ މި އަޅުމެން މި ކުރާ އުއްމީދާ އެކީގަ ހަމަ ވަރަށް ރަނގަޅު ސިޓީއަކަށް، ރާއްޖޭގެ ނަމޫނާ ސިޓީއަކަށް އައްޑޫ ސިޓީ ވެގެން ދާނެ ކަމަށް. އާދެ، މި ތިން ސިޓީއަށް ކުރެވުނު ދަތުރުގަ އަޅުން ފާހަގަކޮށްލަން އޮތީ 36ކާ ހިސާބަށް އަޅުން މިކޮޅުގަ އުޅެގެން ﷲގެ ރަޙްމަތާއެކު އަޅުގަނޑުމެން ބޭނުންވި ވަރަށް ގިނަ މުއައްސަސާތަކަށް ވާސިލް ވެވިއްޖިއޭ، މި މެސެޖް ވަރަށް ގިނަ ފަރާތްތަކަށް ފޯރުކޮށްދެވިއްޖިއޭ، މީގެ ހެޔޮ އަސަރެއް ކުރިކަމަށް ހަމަގައިމުވެސް އަޅުގަނޑުމެން ގަބޫލުކުރާނީ. މުޖުތަމަޢުގެ ތެރެއިން އަޅުގަނޑުމެން މި އެދޭ ފަދަ ޑިމާންޑްތަކާ އެއްގޮތަށް ހުރިހާ ވުޒާރާއެއް ތެރެއިން ވެސް އެ ފަސޭހަކަން އައިމައޭ އަޅުގަނޑުމެން އޭރުގަ ތަޙައްމަލު ކުރި ކަންތައްތައް، އެ ތަޖުރިބާތައް ހިއްސާކުރި ކަންތައްތައް، އެ ކަންތައްތައް އަންނަން އޮތް ޖީލްތަކަށް އެ ލުއި ފަސޭހަވެގެން ދިޔުން. އެކަމުން އަޅުމެންނަށް އެނގޭނީ މީގެ ނަތީޖާ. އެހެންވީމަ އުއްމީދު މި ކުރަނީ މި ތިން ސިޓީގެ އަހުލުވެރިންނަކީ ވެސް އަދި މުޅި ރާއްޖޭގެ ހުރިހާ އަހުލުވެރިން ވެސް މި ކަންތައްތައް މި ލައިވްކޮށް ބެއްލެވި ހުރިހާ ފަރާތްތައް ވެސް އަޅުގަނޑުމެން މި ދެއްކި ވާހަކަތަކަށް ބަލާފަ މިކަންކަން އިސްލާހު ކުރައްވާނެ ކަމަށް އަދި ސަރުކާރުގެ މުއައްސަސާތަކުން އަދި ޚާއްޞަކޮށް ސަރުކާރުން އަޅުމެންގެ ވާހަކަ ހެޑްލައިން، ހަމައެކަނި ހެޑްލައިން ހަދާފަ ދޫކޮށްލުމުގެ މި އުސޫލު ނޫނީ މި ވިސްނުން ދޫކޮށްލާފަ އަޅުމެންނަށްޓަކާ ހެޔޮ ނިޔަތުގަ ކަންތައްތައް ކޮށްދެއްވާށޭ. އޭރުންނޭ އަޅުމެންނަށް އުފާވެރި ބާއްޖަވެރި މުސްތަޤްބަލެއް ހޯދަން އެ ކުރި މަސައްކަތް އިތުރަށް އަޅުމެން ތަޙައްމަލް ކުރި މި ވޭންތަކާ ކަންކަން ތަޙައްމަލް ކުރަން ނުޖެހި، އަންނަން އޮތް ޖީލްތަކަށް ޑިސެބިލިޓީ ފަރާތްތަކަށް ފަހިވެގެން ދާނެ. މި ޖަމިއްޔާގެ ފަރާތުން މިއަހަރު މި ކުރިއަށް ގެންދިޔަ ފުރަތަމަ އެވެއާނެސް ކޭމްޕް މި ނިމިފަ މިހާރު މިއޮތީ. ދެން މި ކޭމްޕަކީ އަޅުގަނޑު ދަންނަވާނެ ހަމަ މި ވަރަށް މުހިއްމު ކަންތައްތަކެއް ހާސިލް ކުރެވިގެން ދިޔަ ކޭމްޕެކޭ. ދެން މި ހާއްސަކޮށް ދެކުނުގެ ތިން ސިޓީގެ މި ކުރިއަށް ގެންދިޔަ ސެޝަންތަކަކީ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދެވުނު ސެޝަންތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ހާއްސަކޮށް އައްޑޫ ސިޓީ މީގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ހަމަ އައްޑޫ ސިޓީގަ ވަރަށް ގިނަ އަދަދަކަށް ހަމަ ސެޝަންތައް އިތުރުން ސްކޫލްތަކާ ބައްދަލު ކުރެވި، ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ދެފަރާތުން ބަދަލު ކުރެވި، ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިފަ މިވަނީ. ހަމަ އުއްމީދު މި ކުރަނީ މި ޕްރޮގްރާމްގެ ފައިދާ ވަރަށް އެކަށީގެންވާ ގޮތަށް ހާއްސަކޮށް މި ތިން ސިޓީ އަދި ހާއްސަކޮށް އައްޑޫ ސިޓީން ހަމަ ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ ހަމަ ފެނިގެންދާނެ. ދެކުނުގެ މި ތިން ސިޓީއަށް މިކުރި ދަތުރަށް ބަލާއިރުގަ މި ތިނަދޫ، ފުވައްމުލައް، އައްޑޫ ސިޓީ، މި ތިން ސިޓީން މި އަޅުމެންނަށް ލިބިފައިވޭ އުއްމީދީ ޖަވާބުތަކެއް. ވަކިން ހާއްސަ ގޮތެއްގަ ހަމަ އައްޑޫ ސިޓީ ކައުންސިލުން މި މަރަދޫގަ ބޭއްވި ސެޝަނުން އަދި ހަމަ މި ހިތަދޫގަ މި ބޭއްވުނު ސެޝަންތަކާއި އަދި ވަކިވަކި މުއައްސަސާތަކާ ވަކިން ހާއްސަ ގޮތެއްގަ އައްޑޫ ސިޓީން ވަނީ ބައްދަލު ކުރެވިފަ. އަޅުމެންނަށް އެބޭފުޅުންނާއެކީ އެކި ކަހަލަ ބައްދަލުވުންތައް ވަނީ ބޭއްވިފަ. އެ ބައްދަލުވުންތަކުގެ ތެރޭގަ އެބޭފުޅުން ކިބައިން އަޅުމެންނަށް އުއްމީދީ ޖަވާބުތަކެއް ލިބިފައިވޭ. އެހެންވީމަ، މި ގަބޫލުކުރަނީ މި ކުރިއަށް މި ތަރައްގީގެ ކަންކަމުގެ ތެރެއިން ލާފަ މި ކަންކަން މަޑުމަޑުން ބަދަލުވެގެން އަންނާނެ ކަމަށް. އާދެ، އަޅުގަނޑުމެން މި ދެކުނުގެ ތިން ސިޓީއަށް އެވެއާނެސް ގޮތުގަ މި ނުވަތަ ހޭލުންތެރިކަން އިތުރުކުރަން މި ކުރި ދަތުރުތަކުގަ އަސްލު ހަގީގަތުގަ ވަރަށް އާ ކަންތައްތައް ތަޖުރިބާވެގެން ވެސް ހިނގައްޖެ. ވަރަށް އުއްމީދީ ދަތުރެއް ކުރެވުނު ކަމުގެ އިހުސާސް މިހާރު ގައިމުވެސް ކުރެވޭ. ދެކުނުގެ ދެ ސިޓީއަށް ޒިޔާރަތް ކުރިއިރުގަ ތަންކޮޅެއް ވަނދުކޮށްދިޔަ ނަމަވެސް، ތަންކޮޅެއް އަސްލު ދަށްކޮށްދިޔައީ. ދިޔައީމަ ކޮންމެސް ވަރަކަށް މާޔޫސްކަން ވެސް އައި. އެހެންނަމަވެސް، އައްޑޫ ސިޓީން ކީ ހޫނުގަދަ މަރުހަބާޔާއި އަދި އެތަނުގެ ބައިވެރި މުއައްސަސާތަކުގެ ހާއްސަކޮށް ބައިވެރިވުންތައް ބޮޑު ކަމުން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުގެ އިތުރަށް ހިތްވަރު ގަދަވެ، އިތުރު އަދި މި މަސައްކަތް ކުރެވުނު ދުވަސް މަދޭ ހީވެ، އިތުރަށް އެހެން ދަތުރެއް އަވަސް މުސްތަޤްބަލެއްގަ ހަމަ ރޭވުމަށް ވަރަށް ވަރަށް އުއްމީދު ކުރެވޭ. އެބަ ޖެހޭ އެކަން ކުރަން އިތުރަށް.